이산조산 제이어스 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 이산조산 이산조산 시작 꽃 찌피니 꽃 찌피니 하나 둘 셋 분명 분명코 봄이로 오구나 봄은 찾아왔건만은 세상사 쓸쓸허더라 나도 어제 청춘일러니 청춘일러니 오날 백발 한심 혹은아 오날 백발 한심 혹은아 이산저산 이산저산 꽃이 피니 꽃이 피니 이산저산 꽃이 피니 이산저산 꽃이 피니 그러지 하나 둘 셋 분명코 봄이로 오구나 하나 둘 셋 분명코 봄이로 오구나 그러지 봄은 찾아왔건만은 봄은 찾아왔건만은 세상사 쓸쓸허더라 세상사 쓸쓸허더라 세상사 쓸쓸허더라 오날 백발 한심 혹은아 오날 백발 한심 혹은아 오날 백발 한심 혹은아 분명코 봄이로 오구나 분명코 봄이로 오구나 하나 둘 셋 분명코 봄이로 오구나 하나 둘 셋 봄은 찾아왔던 만은 봄은 찾아왔건 만은 세상사 쓸쓸하더라 나도 어제 청춘이러니 나도 어제 청춘이러니 오날 백발 한심 혹은아 오날 백발 한심 혹은아 내 청춘도 날 버리고 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 보물 왔다 갈 줄 아는 보물 반교 흔들 쓸 때가 있느냐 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 보마 왔다가 보마 왔다가 가려거든 가거라 가려면 너는 가거라 이산저산 꽃이 피니 놀라네 이산 이산저산 꽃이 피니 이산저산 꽃이 피니 하나 둘 셋 분명코 봄이로 하나 둘 셋 분명코 봄이로 Grande 이산저산 pling 이산고 그나마 actress canyon 지형 어째 청춘이노니 오날 백발 한심 먹으나 오날 백발 한심 먹으나 내 청춘도 날 버리고 내 청춘도 날 버리고 속절없이 가버렸으니 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 왔다 갈 줄 아는 봄을 반겨 흔들었을 때가 있느냐 반겨 흔들었을 때가 있느냐 꼬마 왔다가 가려거든 가거라 꼬마 왔다가 가려거든 가거라 꼬마 왔다 가 꼬마 왔다 가 가려거든 가거라 장단이 맞았으면 자신있을텐데 꼬마 왔다 가 꼬마 왔다 가 고마 왔다 가 고마 왔다 가 Harry 악 꼬마 꼬마 꼬 иля messed 그리 19 Cab 한동 나 산저산, 꽃집, 빛잎, 분명코 봄이로구나, 넘고, 하나, 둘, 셋, 분명코 봄이로구나, 그러지, 봄은 자주 왔건만은, 시작, 봄은 자주 왔건만은, 세상사 쓸쓸하더라, 세상사 쓸쓸하더라, 나도 어제 청춘이러니, 나도 어제 청춘이러니, 오날 백발 한심 혹은아, 오날 백발 한심 혹은아, 내 청춘도 날 버리고, 시작, 내 청춘도 날 버리고, 속절없이 가버렸으니, 속절없이 가버렸으니, 왔다 갈 줄 아는 폼을, 왔다 갈 줄 아는 폼을, 관규 건들었을 때가 있느냐, 관규 건들었을 때가 있느냐, 도마 왔다가 가려거든 가거라, 도마 왔다가 가려거든 가거라, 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 아주 잘하셨어요, 너무 잘한디, 따로따로 한 번씩 해보죠, 아, 선생님, 그럼, 그러면, 수없이 떨어진다니까, 다음달에, 다음달에, 거기 힘들어요, 그럴 순 없을걸, 자, 작은 심도는, 그럴 순 없을걸, 작은 심도? 정성맞기도 해고, 이거? 좀 그렇지, 이것이, 이것이, 이것이 좀, 슬프장한 것이지, 이것이 그렇게, 결코, 재미난 소리는 아니야, 슬프장한 소리여, 죽을 때까지 해놓은 것 같아요, 태어난다 죽을 때까지, 그런다니까, 이게 아주 슬픈 노래야, 이 노래, 슬픈 노래야, 슬픈 노래야, 슬픈 노래야, 내가 이거를, 저기 뭐야, 이걸 처음, 이 단가를 접한 것은, 초등학교 때인데, 선생님이 이걸 가르쳐 주시질 않았어, 여러 가지 가르쳐 주셔도, 천생아재, 군불견, 그 다음에, 저기 뭐냐, 어하청춘, 고전변, 이런 거는 가르쳐 주시는데, 백발가나, 사철가 이런 걸 안 가르쳐 주셨고, 고등학교 때 조차도, 우리 저기 정권진 선생님이 이걸 안 가르쳐 주셨어, 오히려 영웅, 그 초한가 같은 거, 애우동방, 뭐 저 진흥명산, 이런 걸 가르쳐 주셨는데, 이제, 이 사철가를, 이 사철가를, 선생님께서 하시는 거를 듣고, 또 다른 명창들 배우는 거를, 옆에서 등 너머로 보고, 했어, 했기는, 그랬는데, 이걸 나중에 재정비해서 다시 배운 거야. 이런 노래는 신대감 정도 돼야 해. 그렇지. 신대감과, 김정경부인 정도 돼야지. 정경부인이랑 한번 놀아볼까? 김정경부인이나, 신, 대감이나 이렇게, 나이 정도 돼야지 배우는 노래야. 애들은 이해도 못 하겠어요. 그렇죠. 그리고 이해를 한다고 해도, 건방부져. 아기가 너무, 그치, 건너머. 그치? 말하자면, 어른, 애우름도 와가지고, 건방부져. 못 써. 유튜브에서 애가 이 노래를 부르는데, 하나도 안 재미있어. 구성져. 구성 없어, 구성 없어. 구성 없어. 구성 없어. 그래서, 이런 것을, 아기가 부르면, 우리가 일명, 구성 없다. 이렇게 말하는 거야. 그럼, 그냥 앵무새 모양, 깨끗거리고 하는 거야. 그런 것은, 절대 잎밟을 수 없어. 느낌으로 가는 거야. 그럼요. 느낌으로 가지. 그게 연륜이고, 경륜이. 가는 세월이 아쉬워서, 세월아. 네. 이색도 아쉽고, 세월도 아쉽고. 이산. 그렇지. 자, 그러면은, 우리가 이 붙여서. 붙여서 한번 해보자. 이산저산. 이산저산. 붙여서 시작. 이산저산. 꽃집기니. 분명 곧 봄이롭나. 봄은 찾아왔건만은, 세상사 쓸쓸허더라. 나도 어제, 내 청춘일러니, 오날 백발 한심무구나. 내 청춘도 날 버리고, 속절없이 가버렸으니, 왔다 갈 줄 아는, 봄을 안겨 건들었을 때가 있느냐. 봄아 왔다가, 가려거든 가오라. 니가 가도. 니가 가도. 니가 가도까지 가도. 니가 가도까지 가면. 니가 가도까지 가면. 신선히 니가 가도까지 가면. 못하는 척, 못하는 척 하고 있었구먼. 아 잘해라. 니가 가도까지 가버려. 한번 더 해볼까? 네. 이산저산 시작. 이산저산. 꽃집기니. 장난쳐. 하나 둘 셋. 분명 고 봄이로구나. 봄은 찾아왔건 만원. 세상사 쓸쓸하더라. 나도 어제 청춘일러니, 오날 백발 한심무구나. 내 청춘도 날 버리고, 속절없이 가버렸으니, 왔다 갈 줄 아는 봄을 봄을 당겨온 둘 쓸 때가 있느냐. 봄아 왔다가 가려거든 가거라. 매정하게 보내줘야 돼. 가거라. 갈때는 매정하게 내차게. 봄아 왔다가 가려거든 가거라. 냉정원이. 꺼져버려. 꺼져버려. 안잡는다 이거지? 그렇지 안잡아야지. 갈거니까. 꺼져버려. 꺼져버려. 아유, 오늘 즐거웠습니다. 오늘 우리 선생님 때는 많이 웃었네. 아, 네. 좋았지? 다진다니까. 이거는 많이 해보시고. 아, 그러니까. 이렇게 발음을 하셔가지고. 많이 해봤어요. 아, 해보셨지. 네, 여러분들. Ble기는 failures. 놈 consumer생금. 아, 저 사랑은 함께 하 grille 같은 소리 technique. 자기 listing 및 우선 끝 decides,